รายการต่อไปนี้เป็นรายการทั่วไปสามารถรับชมได้ทุกวัยCan Atipson Tondrak Orlukov graduated from the Faculty of Communication Arts, Chulalongkorn University in Bangkok, and received a Master of Arts in Theatre Directing from East 15 Acting School, London. Orlukov is the founder of and teacher at the popular English tutoring school Angrits. He has his own unique style of teaching, successfully incorporating the atmosphere of a chic fashion runway into a fun and vibrant classroom environment.Orlukov is universally adored by his students, who often trick him into treating them to a free meal. As a kid, he practiced English by himself. He believes that anyone can be great at English. If he can do it, you can do it. Hi guys, how are you? กลับมาพบกันอีกแล้วนะคะ I'm not allowed to scream today. ใครที่ตามมาตลอดจะเห็นว่าลูกกอล์ฟเพิ่งเส้นเสียงอักเสบนะคะ I'm not allowed to scream. ลูกกอล์ฟจะไม่สามารถกรีดได้เลยนะคะ but I'm gonna do my best alright so ดูคลิปนี้อยู่นะคะ I'm watching this clip นะคะแล้วก็เกิดทำให้นึกถึงเรื่องหนึ่งว่าคุณเคยไหมบางทีแบบคุณคุยโทรศัพท์กับคนคนนึงอยู่อะไรเงี้ยปากพูดอย่างหนึ่งแต่ว่าที่จริงแล้วในหัวของเราเนี่ยไม่ได้ฟังเขาเราคิดไปอีกอย่างหนึ่ง this guy is really mean ผู้ชายคนนี้เนี่ย mean ใจร้ายมากเพราะอะไร so in this clipThis guy is having a phone conversation with his mom. He tries to be polite to her. He tries to be polite to her. คือนางพยายามที่จะ polite คือสุภาพกับแม่ละ but he is actually thinking something else. แต่ว่าที่จริงแล้วนางคิดถึงสิ่งอื่นตอนคุยกับแม่ด้วยนะคะไปดูกันค่ะ Hi, honey. It's mom.Hey mom, I obviously know it's you. You don't have to introduce yourself every time. How have you been? Fine, everything's good. Well, my girlfriend dumped me and I'm hungover, but I'd rather not talk about that with you. Seriously, you need it. What if you got hurt? I'll agree with anything you say just to change the topic. Good. All we want is for you to be safe and happy. I know, mom. Okay, I'm tuning back in. You're about to say something sentimental. I love you. I love you too. I love you too. Okay, talk to you soon.ใจร้ายอ่ะ Don't do that to your mom alright Don't do that ขอร้องจริงๆนะคะแต่ที่เอามาให้ดูเนี่ยเพราะบอกเลยว่านอกจากความตลกและงานให้มุมมองของให้เห็นมุมมองความตลกเนี่ยเรายังได้แง่มุมของภาษาอังกฤษมากมายเลยนะคะ Be open minded เปิดใจนะคุณนะคะเรากำลังจะสู่การ zoom in แล้วนะคะถ้าเป็นไปได้นะคะ Just do it okay Have fun okay มีความสุขกับมัน Enjoy the language นะสนุกกับภาษาอังกฤษแล้วก็ Just do it justDo it. ทำมันนะคะดูคนนี้ว่าคนที่ทำได้คุณก็ต้องทำได้นะคะ The first sentence ประโยคแรกค่ะแม่โทรมาป้านางบอกว่าอะไร I obviously know it's you. You don't have to introduce yourself every time. ดูดิคุยกับแม่บอกว่าไงแม่ว่านี่แม่เองลูกบอกแม่ว่าอะไรรู้ว่าเป็นแม่ไม่ต้องแนะนำตัวทุกครั้งก็ได้ครับ So บอกว่าอะไร I obviously แปลว่าอย่างชัดเจนนั่นเองเห็นไหมคะแล้วพูดเร็วมาก I obviously know it's you. Okay second oneอันนี้แม่ดีแม่บอกว่า how have you been how have you been okay have a look how have you been คือปกติอย่างนี้ถ้าถามแบบปัจจุบันบอกว่าเจอกันเฮ้ย how are you เป็นไงเหมือนคุยกับเพื่อนแต่อยู่คนเดียว รู้สึกแบบ hi how are you ถูกไหมแต่ถ้าไม่ได้เจอกันนานนะคะหรือบอกว่าเออเราไม่ได้เจอกันนานอยากจะถามว่าเป็นยังไงบ้างตั้งแต่ครั้งสุดท้ายที่เราเจอกัน so you would say how have you beenนั่นเองนะฟังเสียงดีนะคะ How have you been? Okay Next This one บอกว่าอะไร I'm hungover But I'd rather not talk about that with you I'm hungover คือปกติแล้วเราจะชอบใช้คำว่า hangover แล้วเราก็ชอบพูดว่า I am hangover หรือสั้นๆ กูแหงซึ่ง in English นะคะคุณต้องพูดว่า I am หรือเร็วๆนะ am hungoverดูเสียง V เบาๆนะ I'm hungover ซึ่งเอาจริงๆถ้าคนที่เมาจริงๆจะไม่น่าจะสามารถประคองสติแล้วออก V ได้ชัดมากไม่เป็นไรนะคะแต่ว่า I'm hungover แต่ถ้าอยากใช้ hangover ให้ใช้แบบนี้ค่ะ I have a hangover ทันนะคะ I have a hangover แต่ถ้าอยากใช้ hangover สู้มากค่ะก็ต้องบอกว่าอะไรต้องมี inner ด้วย I'm hungover โอเค
I'm not hungover วันนี้ลูกกอล์ฟไม่ได้ hungover นะคะยังมีแรงจัดรายการ Yeah next I agree with anything you say just to change the topic นะบอกว่าอะไรผมจะเห็นด้วยกับทุกอย่างที่แม่พูดแหละแม่จะได้เปลี่ยนเรื่องซะ Ouch นี่แม่นะคะ Last one this sentence is a bit difficult you are about to say something sentimental นะคะบอกว่าอะไรแม่กำลังจะพูดบางอย่างที่มันซาบซึ้งใจนั่นเองนะคะลองฟังการออกเสียงนะคะ sentimental โอเคไปปิดรายการละสับเยอะละปวดหัวละไม่เป็นไรไม่เป็นไรไปเรื่อยๆนะคะ give it time จำได้มากน้อยแค่ไหนไม่เป็นไรค่ะ Hey LG อยากจะรู้ว่าลูกกอล์ฟอยู่ไหน I think my guest is here นะคะ let's go and greet him ฮันเดลี่ฮันเดลี่พี่อ๋องพี่อ๋องพี่อ๋อง I'm here Oh my god Hi welcome พี่อ๋อง Stop singing I have neighbors ฉันมีเพื่อนบ้าน Don't care ไม่สนทุกวัน Welcome come inฉันก้าวเข้าไปได้ใช่ไหม Yes ครับ 1 2 3 Oh my god เออรายการวันนี้รู้เลยจะใหญ่มากลายใหญ่แบบนี่บ้านของเธอเหรอ Yes it's my home it's my you know it's tiny เล็กๆล่าเริงไปหรือเปล่าถ้าล่าเริงขนาดนี้ฉันขอทำอีกเลยนะยังไงฉันจะไม่อยากจะทำให้เราต้องโกรธกัน Welcome Hi my ของ Welcome to my English room ก่อนอื่นต้องแมวก่อนที่จะพูดคือเป็นภาษาอังกฤษหมดนะ Yes โทษแรกที่ทีมงานที่โทรมากังวลมากเพราะว่าเป็นคนภาษาอังกฤษไม่โอเคจริงใช่ไหมจริงฉันไม่เชื่อ No because you seem confident เธอดูแบบ fierce ไงเธอดูแบบคำพูดภาษาอังกฤษที่พูดคือคำสร้อยทั้งหมด Really Yeah Oh my god ได้คำหนึ่ง like that เพราะฟังรู้เรื่องไหมฟังรู้เรื่องรู้เรื่องลักษณะนี้เป็นลักษณะที่ดีนะ I mean you are brave ปากเปิดเมื่อกี้เธอกล้ามากไงใช่ป่ะใช่ดังนั้นเธอจะทำได้ Really Yes Oh my god แต่เวลาอยู่เมืองไทยอ่ะหลายๆคนชอบเข้าใจว่าเราเป็นคนแบบต้องพูดภาษาอังกฤษแล้วก็ชอบติดต่องานส่งภาษามาซึ่งเราก็บอกพี่ลองตั้งใจฟังดีที่พูดไปอ่ะไม่ใช่ประโยคนะถ้าอย่างเงี้ยต้องบอกก่อนเลยว่าวันนี้ถ้าเกิดว่า if I let you say anything just do it okay just try okay just do your best I will try my best นี่ไง best ลองพูดสิ best best perfect okay see perfect perfect oh my god เธอหมาฉันเห่าเดี๋ยวแป๊บนึงฉันอะไรนะ My dog is barking My dog you stop barking นะ If you don't stop I will Yes bark back ฉันจะเห่ากลับโอ้เข้าใจป่ะไม่มีลูกต้องขีบแล้วเว้ยจริงเหรอจริงจริงเนี่ยเมื่อกี้ทีมงานได้เปิดแบบ MV วงมะลิฉันช็อกมากตอนนั้น I was a fan แต่ต้องเข้าใจว่าคนที่แบบเธอต้องเข้าใจว่าคนที่เห็นเธอตั้งแต่แบบยุคมะลิอ่ะมันจะนั่งเงี้ย Nowadays shock นะ Nowadays shock นะ Nowadays so you don't sing anymore I try to sing but ผู้ใหญ่อ่ะเราต้องสื่อสารว่าบัตรไม่มีใครให้โอกาสเราอ่ะจะพูดอะไร You say no one give me no one give me the chance the chance okay but you would love to singI love to sing. Well, actually, we will sing something on the show today. Oh yeah. Okay. Maybe after the break. ดีมะ Out now เลยไหมล่ะเธออยากร้องเลยไหม Let it go. Let it go. All right. It's time for our little break now. Okay. When we come back after the break, we will do something fun together. Okay. Don't go anywhere. Stay put. อย่าไปไหนค่ะพักสักครู่เดียวค่ะ Oh my God. Don't go anyway. Yeah.What are you doing? Oh my god, what are you doing? นายฉันถามเธอ What are you doing? เธอต้องตอบ I'm sit. You can say I'm sitting down. I'm sitting down. ถ้าหนีต้องใช้อย่างนี้ I sit. I sit. แต่ถ้าอยากมี am ให้เติม am sitting. เพราะว่า verb to be บวก verb ing. ถูก So what are we gonna do today? คืออย่างนี้It's a warm day. It's a really warm. ขยับแย้มพูดดี Okay, one, two, three, go. So, what are we gonna do today? It's a warm day. Yes. So, I'm gonna make. Yes, I'm gonna make smoothie. Good. Smoothie. Smoothie. เสียงดีมากเลยเรามาออกเสียงคนนี้พร้อมกันหนึ่งสองสาม smoothie ลองดูปากพวกเราค่ะ smoothie เอาลิ้นออกมาค่ะ smoothie
So when you say smoothie, it's a bit it's a bit too much คือมันอาจจะดูเยอะสำหรับคนทั่วไปเวลาไปสั่งตามแบบอโศกอ่ะเธอก็บอกขอสมูทตี้แล้วถ้าเกิดเธอไปบอกแม่ค้าว่าขอสมูทตี้แม่ค้าบอกว่าเมื่อกี้แม่ค้าไม่ได้ด่าใช่ไหมไม่ได้ด่าแม่ค้าแค่รู้สึกว่างงแบบสมูทงงกับจะสะบัดด้วยความร้อนก็จะพูดว่าเอาอะไรนะเอาอะไรนะน้องสมูทตี้สตรอเบอร์รี่สมูทดีป่ะรู้ตัวที่โดนสาดน้ำรู้ตัว so it's good because I love smoothies คือเป็นคนชอบน้ำปั่นนิดนึงเหมือนกันนะแต่ว่า I don't know how to make them take a look yes in this book yes yeah that's okay there ป้าต้องใช้คำว่า there ถ้าบอกว่ามีหรอ there is ก็คือหนึ่งถ้า there are ก็คือหลายๆ there are many recipes oh my god oh my recipeการพูดรีไซป์ตลอดเลยเดี๋ยวก่อนสูตร recipes เธอหมายถึงสูตรอาหาร recipes recipe เธออ่าน recipe R E C I P E yes recipe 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 มันวันนี้กี่เป็นมาเฟยสิ่งหนึ่งที่ลูกป้อมอยากจะให้ทุกคนเนี่ยอย่างเช่นอย่างพี่อ่องแล้วก็ทุกคนเข้าใจคือเราอยู่ในยุคที่เขาเรียกว่าอะไรเทคโนโลยีมันล้ำมาใช่อย่ามั่วอย่ามั่วคือถ้าไม่มั่นใจอ่ะด่าเนาะเจ้าหน้า listen what did you hear เธอได้ยินว่าอะไร recipe ฉันชอบจังเลยอ่ะ recipe อ่ะไปพอแล้ววันนี้หนึ่งคำเดียวพอละเฮ้ยอย่าพึ่งมางั้นไปทำน้ำผลไม้กัน let's take a smoothieถูก let's make smoothies let's make smoothies เพราะว่าอะไรเลอะพรมอ๋อทำตรงนี้ได้ไงเธอดูก่อนค่าเผ็ดนะ yes okay let's go okay now okay. เราได้เวลาที่จะต้องมาทำsmoothie welcome to my kitchen welcome to our kitchen อ่ะก่อนอื่นเลย let's take a look มาลองดูหน่อยว่า what we've got on the table ice อันนี้คือตัดช่องน้อยแต่พอตัว ice อันนี้เป็นน้ำแข็งแบบที่เรียกว่า crushed เป็นแบบ crushed ice this is a knife okay cutting board chopping board okay แน่นอนอันนี้เรียกว่าอะไรให้พี่อ๋อง banana okay banana okay อันนี้แน่นอนเชื่อว่าหลายๆคนอยากรู้ว่ามันคืออะไร you know what it smooth machine smoothie machine stop this is a blender อ๋อ blender เขามัน blend ทุกอย่างเขาด้วยกัน blender whipped cream โอเค we got glasses alright I think we are ready to go เราจะมีอันนี้พวกผลเบอร์รี่ต่างๆในภาษาอังกฤษเฮ้ยชอบจังเลยอ่ะปิด English room แล้วทำเป็นแบบลูกกอล์ฟแบบว่า kitchen room เออเลิศเลิศอันนี้นะพวกผลเบอร์รี่ต่างๆเนี่ยต้องเข้าใจก่อนว่าเบอร์รี่เป็นคำไทยแต่ในภาษาอังกฤษก็คือ berry แต่ว่าน่าสนใจมากเลยเวลามารวมอันนี้กับนี้เคยถกฝรั่งสมมติว่ามารวมกันเป็นสตรอเบอรี่ที่จริงแล้วถ้าเป็นแบบฝรั่งถ้าสมมติแบบเมกันอย่างเงี้ยจะเป็นสตรอเบอรี่ก็แนะนำแบบนี้แล้วกันว่าถ้าพูดว่าสตรอเบอรี่แล้วเขารู้เรื่องก็จบแต่ว่าถ้าเป็นคำเดียว berry ต่อไม่เป็นไรค่ะเอางี้ถ้าผิดอะไรไกลก็ไม่เป็นไรนะให้สื่อสารรู้เรื่องจบโอเค let's begin yeah เชิญค่ะโอเค first of all yes เปิดฝาค่ะ open place two serving glasses into the freezer to chill okay เอา serving glasses ของเราเนี่ยนะไปใส่ใน freezer ให้มันไปให้มันเย็นก่อนใช่ก่อนอื่นเลยอ่ะไปเอาไปใส่ก่อนนะคะ yeah. อันต่อไป you combine the banana raspberry okay and raspberries and cherry juice okay อันนี้จ่ายเป็นภาษาอังกฤษ juice เหมือน juice very good ไม่จุย juice very good perfect okay and cherry หรือ cherryคือที่จริงเชอร์รี่ก็เป็นเอางี้ถามว่าได้ยินว่าอะไรดีกว่าคือบางทีอย่าไม่โทษคนไทยเพราะว่าเวลาเราไปเปิดดิกอ่ะมันใกล้มากเพราะเราอ่ะชอบแบบแรดไงแรดไงก็จะ accent แบบ over ได้ยินว่าอะไร cherry เนี่ยพี่บอกได้ยินว่าเชอร์รี่เชอร์รี่เธอได้ยินว่าเชอร์รี่ใช่ป่ะ cherry cherry ต่อ cherry juice and ice in a blender and blend until smooth and slushy ให้แล้วก็เอามันไปใส่ในเครื่องนี้แล้วเบลนด์มันจนมัน smooth แล้วก็ slushy คือให้เนื้อมันเข้ากันcrush ice เหรอ yes crush ice ก็คือนี่ลักษณะของน้ำแข็งที่เป็นแบบว่าระวัง
Okay. Be careful. Enough. Thank you. So next, we're gonna blend it. Okay, okay. เธอเราจะมีเครื่องปั่นทำไมถ้าเราต้องทำอย่างนี้ด้วยนอกเพราะในเบรนเดอร์อ่ะมันมีโอเคเอามาลองชิมฉันว่ามันดันแล้วล่ะมันดันเห็นไหมดันดูแบบน้องเลิกนาวอันนี้แหละเออโอเคเห็นไหมอันนี้คือ definition คำนิยามของเขาว่ามัน smooth and slushy smooth and slushy นะเมื่อกี้ที่เราใส่ไปคือ lemon juiceLemon juice. Juice นะไม่ใช่ juice. Juice lemon juice. This is a glass. ชัดๆ glass. Okay. Glass. อันนี้คือ glass ที่เราเอาไปใส่ไว้ใน freezer ของเรา ให้ฉันทำอะไรที่ฉันทำได้บ้างเถอะ Algae. What is this? ไม่ทำแล้วไม่ทำแล้วไม่ชอบกิจกรรมแบบนี้ปกติมีคนทำให้ตลอดตลอดดูสิ We are desperate Hawaii now. Yeah, we are. Well, we are desperate. นี่เป็นคำที่ดีมากคนอาจจะคนจะได้ยิน desperate จะสิ้นหวังนะ but desperate housewife. Oh, อันนี้สำหรับคนที่อยากต้องการ whipped cream แน่นอนเพื่อให้แบบว่า smoothie ของเรามัน smooth พูดไทยให้ชัดก่อนสมบูรณ์ complete complete พร้อม cheers นี่คือเหมือนรายการทำอาหารแบบดีๆมังนอกเหรอใช่ไม่อักลี่เหมือนน้ำแข็งอ่ะเหมือนน้ำแข็งอ่ะแต่ไม่มีรสชาติอื่นเลยกล้วยหายไปไหนหมดเนี่ยที่ปั่นลงไปเมื่อกี้อ่ะโอเคค่ะถือว่าการทำของเราสมบูรณ์ Lady and Gentleman ขอเสียงปรบมือค่ะทีมงานกินหน่อยค่ะ It's time for our break now okay yes. when we come back after the break we will have to play Scrabble อย่าเพิ่งไปไหนขอกินสมูทตี้ก่อนนะคะ See you after the breakDon't go anywhere. Don't go anywhere. Stay put. If you don't stop, I'm gonna go now. Don't go. Don't leave me alone. Don't leave me alone. Thank you so much. Thank you so much for being here today. Thank you for having me in your show now. You having fun? Yes. Yes. Good. So now. เราพูดเกินมาเยอะรู้สึกปะ I love it. คือจริงๆเราไม่ได้เหนื่อยเลยนะเนี่ยอย่างเงี้ย I love movement นะ Yeah. เอางี้นี่ จะไม่เรียนหนังสือแล้วเหรอเรียนพร้อมไหมพร้อมถ้าตอบวันนี้อยากพูดให้มันเป็นภาษาอังกฤษที่ไม่เหนื่อถ้าเจออะไรที่ลงท้ายด้วย meant เธอออกเป็น meant สิ meant เหมือน meant เวลาเธอพูด comment comment เธอพูด comment สิ comment ซึ่ง comment ถ้าพูดได้เธอก็ต้องปรับเป็น meant ได้ลองดูเธอนึกคำไหนออกบ้างที่ลงท้ายด้วย meant แล้ว investment movement comment statement โอเค let's start okay now lookWe are gonna play Scrabble. Yes. Okay. But we have our own special rules. Oh. เรามีกฎของเราเพราะว่าไม่งั้นทำไมสิ่งที่เกิดขึ้นคือมันจะต้องใช้เวลาทั้งวันถ้าเล่นไปเรื่อยๆอ่ะ My vocabulary is so bad นะ No, it's okay. It's okay. I'm gonna help you. Okay. okay. So basically, let me tell you about the rule. Listen up. Okay. ตั้งใจฟังให้ดีนะคะ You have to pick out a letter. Okay. เลือกจดหมายมีจดหมาย No, ไม่มี letter พยัญชนะ Okay. ดีแต่ letter ก็คือจดหมายได้แต่นี่พยัญชนะนะคะไม่มีจดหมายเลยไม่มีพี่ก้าว่า letter okay and we will think of some words that we have come across today beginning with that letter come across แปลว่าเจอเราจะคิดถึงคำที่เราไปเจอมาที่เริ่มด้วยตัวอักษรนั้นในวันนี้ then we will make up a sentence with those words oh my god I love itแต่เธอบอกว่าเธอสร้างประโยคไม่เป็นนะก็ต้องเธอก็ต้อง teach me yes okay I will teach you and I'm gonna help you okay yeah. so all right let's begin เลือกค่ะตัวแรก B oh okay ฉันนึกออกเลย what is it blender ชัดมากทั้ง L แล้วก็ R blender blender มันมีเทคนิคของฉัน that's it ถ้าสมมุติว่าเป็นคำควบกล้ามกล้ามอ่าฮะคือมีแบบควบอะไรนะคะควบกล้ามความควบกล้ามไม่ได้ฉันจะใช้แบบสมมุติ blender อย่างเงี้ยก็ต้องเป็น
บาเลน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 แล้วพูดเร็วๆแต่มันจริงเพราะบางคนคือลิ้นมันไม่ขึ้นไงใช่นี่คือใช้เทคนิคเดียวกับร้องเพลงบาเลนเจอใช้เทคนิคเดียวกับร้องเพลงจริงไหมคะเป็นลูกคอได้ sentence yes come on I make smoothie a smoothie อ๋อมีอ่ะด้วยใช่ไหม yes I make a smoothie yes with yes yes ชัดมากเลย with ตุ้งปากซิซูให้แบบใหญ่ที่สุดให้พื้นที่สื่อดังหน่อย with ชัดมากเลยอ่ะไม่ต้องค้างแบบหน้าอย่างไรอ๋อเหรอเขาเป็นแบบได้เราได้เลย withWith. จบโอเคเอางี้ได้ปุ๊บได้แล้วปุ๊บแล้วก็เท่เลยจบ with okay. with I make a smoothie with yes yes very good blender perfect okay I make a smoothie with a blender very good next แกนี่คือสูตรทางเคมีเว้ย S 4 and Q 10 Q 10 no Q 10คือเวลาเจอแบบนี้หมายความว่า Q 10 H orQ. Q. Okay. Oh, มีอันนี้ It was before you came in. Uh-huh. มันเป็นคำก่อนที่เธอจะเข้ามาฉันใช้คำนี้คือ hangover. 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 Hangover แปลว่าเมาถูกเมาค้างเมาค้าง Next. Or. Oh, that is an R. Oh, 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 oh. Think about it. R. Me.We use that book. We use that book. Oh my god! Recipe. Yes. Yes. Oh my yes. god! เนี่ยเวลาเธอเหนื่อยไหมเธอเป็นครั้งแรกที่ฉันรู้สึกว่าฉันเงียบไปเลย So today from now on you will say recipe. Very good. Recipe. เก่งจังเลยอ่ะทางประโยคดีไหมโอเคสูตรอะไรอะไรเงี้ยเขาถามว่าอะไรภาษาอังกฤษ What? Yeah. Is what is yourrecipe yeah what's your recipe แค่นี้เองเหรอมันดูง่ายเกินไปอ่ะ what's your recipe your what's your recipe what's your recipe มีอื่นอีกไหม okay I like this recipe เลิศนะ I like this recipe ก็คือชอบฉันชอบสูตรนี้พอใส่อ่ะแล้วมันดูพอดีคนละสูตร next S ตอนที่เราเอาไปใส่ในเบลนเดอร์เราก็บอกว่า slushy โอเคมีทั้ง slushy แล้วอีกคำหนึ่งว่า smoothie แต่อันที่จะง่ายกว่าถ้าสร้างประโยคจะเป็น smooth very good เรามาสร้างจาก smooth โอเค smooth มันแปลว่าอะไร smooth คืออะไร smooth ก็ smoothไม่ได้แต่ภาษาไทยคือเรียบเนียนเรียบเนียนเนียนอย่างเงี้ยเร็วๆๆๆ My Yes you can say my face My face is is very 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 yeah smooth perfect my face is very smooth you can say like my skin is very smooth My skin is very smooth เป็นคนออกเสียงชัดเขาเรียกว่ามีพรสวรรค์แต่ยังไม่รู้ตัวแรดไงแรดไงไม่ออกมาพี่ถ้าเมื่อกี้พี่ไม่แย่ไม่แย้งอ่ะพี่ดีๆเลยอ๋อเหรอเหมือนรับแบบนิ่งๆอ่ะฉันคราวมากตอนนี้เราเป็นคนอ่ะเวลาอ่านหนังสือแล้วลูกกอล์ฟเราจำเป็นเหตุผลไม่ได้เลยเราต้องสร้างภาพอะไรของตัวเองขึ้นมาพูดอย่างนี้แล้วกันว่าคนเรามีวิธีการเรียนรู้หลายแบบถูกต้องเราอาจจะไม่ต้องให้ทุกคนเป็นแบบนี้ If you wanna use เหรอ If you wanna use my technique yes or methodmethod ก็คือวิธี yes I'm okay นะ yes okay okay แต่อยู่ที่ว่าเขาอยากเอาไปใช้หรือเปล่า okay so before we say goodbye today yes it's a tradition มันกลายเป็นธรรมเนียมไปแล้วนะ at my English room ที่ English room ของเราต้องมามีการถ่ายเซลฟี่กัน let's take a selfie yeah แล้วก็พี่อ๋องต้องช่วยคิดแคปชั่นด้วยเอาไงแล้วกันแล้วก็คนที่ดูอยู่นะผู้ชมนะก็อย่าลืมนะสามารถอัพโหลดรูปของคุณมาได้เลยนะแล้วก็พร้อมกับแคปชั่นที่เรากำลังจะมอบให้นี้นะครับ oh my god อันนี้นะฮะนี่คือแคปชั่น okay yes. that's the caption นั่นคือ oh my god okay now let's take a selfie okayโอเควันนี้ต้องลาแล้วนะคะขอบคุณมากๆที่ติดตามนะคะกลับมาเจอกันได้ใหม่นะคะกับ Look of English Room นะ yes. วันเสาร์นะบ่าย 2:00 นะคะเวลาเดิมทาง GMM 25เฮ้ยลืม Yes อะไรเยเบ Every Sunday นะ 11:00 AM นะโอเค 11 โอเค Every Sunday อร่อยเยเบกอร่อยเยเบกค่ะโอเคดีมากอย่าลืมติดตามนะคะถูกต้องเจอกันใหม่ See you next week วันนี้ลาแล้วสวัสดีค่ะสวัสดีครับขอบคุณ Look of ค่ะขอบคุณค่ะไม่มันบ๊ายบายค่ะ